35。 難。佢破病，歸日食到人難難。 36。 冷。冷飯，冷水。 37。 涼。外背當涼，使得去禾埕坐尞。 38。 老。厥老屋分阿爹賣忒。厥爸當老咧，正降到佢一個倈。 39。 毋見咧。厥手機毋見咧。 40。毋好。愛同人好好講，毋好冤家。41。 毋會。麼个都毋會，實在衰過。 42。 慢。走恁遽做麼个？慢慢行就好。 43。難。這題數學恁難。44。 硬。糖當硬，恁呢咬毋贏。 45。 熱。天時十分熱，當想食冰。 46。 軟。粢粑當軟，當好食。 47。 危險。這條路當危險，你敢還愛做？ 48。 安全。騎車愛記得戴安全帽，注意安全。 49。 白色，白色。 50。 肥。這豬肉當肥，阿爸較毋好。恁久無看著佢，又較肥咧。